กับสอง กับสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต๋อนนี้ไปก็เจิญต้านตังหลายได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋วกับครอบครัว กับบ้านกับจองกับหอกับเฮือน ฮับปอนเหียก่อนเน่อ นอนไหว้ก็ได้ บ่เป๋นหยัง นอนฮับปอนหั้นน่ะ บ่เป๋นหยัง ญาติโยมต้านตังหลาย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละ ได้ไหว้พระ ได้ฮับปอน สบายอกสบายใจ๋ดีแล้วบ่ ม่วนใจ๋ดีแล้วเนาะ ได้ไหว้พระ ได้ฮับปอนไปแล้ว มาปะกั๋นเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า บางต้านก็ตื่นมาตั้งเมื่อตี 2 ตี 2 เกิ่ง นอนบ่หลับ ปิ้นไปปิ้นมา บ่จ่างเยียะจาใดก็เปียวิทยุมาเปิด บางต้านก็เปิดละไว้ เถิงเวลาก็ได้ยินได้ฟังกั๋น ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้เกาะเกี่ยวสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอบคุณตี้ 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม อุปถัมภ์โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ แล้วก็ตี้สถานีวิทยุ 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ 104.50 ตางเมืองฝางก็คงจะดับไปเนาะ ช่วงนี้เมืองฝาง เพราะว่าเครื่องส่งมีปัญหาขัดข้อง สายอากาศปู้นน้ำเข้า แล้วก็ไฟช็อต น้ำเข้าก็ทำหื้อเครื่องส่งก็กระทบนะ เลยต้องได้ปิด ศรัทธาก็โทรหาอดๆ อาตมาก็ว่าสถานีเปิ้นเสียเน่อ โอ้ เนี่ย ญาติโยม เป๋นเรื่องใหญ่เลยทีเดียว กรณีเครื่องส่งมีปัญหาเนี่ย ก็อาก๋านเดียวกั๋นอย่างเมืองฝางนี่ เนี่ย เมื่อบ่ได้ยินก็คนเฒ่าก็ง่อม เป๋นละวื่นละวือ โอ้ ฮ้อนอกตกใจ๋ บ่ม่วน คนเฒ่าเปิ้นเกยได้ฟัง ก็คนตี้เปิ้นแก้ไขก็พยายามแก้ไขแต่เนิ่นเนาะ ตี้เปิ้นบ่ฮู้กำตอบ เปิ้นก็บ่ฮู้จะไปถามใผกั๋นเนาะ บ่ได้ยินหรอ บ่ฮู้จะเยียะจาใด ไหลไปตางใดก็บ่ปะนะ อย่างมาบ่ม่วนเนาะ ได้หลายวันแล้วนี่ เกยได้ฟังกั๋นนี่ เออ นี่ เนี่ย ญาติโยมหันหรือยัง ความสำคัญของเครื่องส่ง ความสำคัญของระบบ เนี่ย อาตมาเขาก็จะอู้ดีบรรยายดีอย่างใดเนาะ ถ้าสถานีบ่ดี เครื่องส่งบ่เปิดฮับ สถานีบ่พร้อมเนี่ย อินเทอร์เน็ตบ่ดีก้า เครื่องส่งก้า หยังก้า เฮาก็บ่ได้ยินได้ฟังกั๋น อย่างตึงวันนี้เฮาประมาทโล ตึงเวลาเฮาตึงได้ยินเนี่ย ตื่นมาเฮาเปิดตึงได้ยิน แต่วันใดวันนึ่งเฮาเปิดมาเฮาบ่ได้ยินเนี่ยจะใด แล้วเฮาซ้ำบ่ฮู้กำตอบหื้ออะ แต่ถ้าเปิ้นจะเปิดจะปิดล่วงหน้า เปิ้นบอกหื้อหยัง เฮาฮู้แล้ว เออ เมียเปิ้นแป๋งเครื่องเนี่ย แต่ถ้ามันดับปุ๊บไปเลยนี่ เฮาเยียะจะใด ศรัทธาญาติโยมว่า อ๋อ ถ้าเถิงต๋อนนั้นเนี่ย เออ อันนี้ญาติโยมตังหลาย มันเป๋นอย่างอี้ 91.0 ตวยเนาะ ดีนาวเรดิโอ แล้วแหมสักกำตี๋ 4 ก็จะมีตังแม่แจ่ม แล้วก็จะมีตังญาติโยมตี้ฟังตัง 103.50 แดนดินถิ่นล้านนา ก็ฮู้ข่าวว่าตังเมืองน่านเปิ้นก็ฮับตั้งเมื่อตี๋ 3 แล้วอี้นะ นะ เมืองน่านนี่ ฮับตั้งแต่ตี๋ 3 มาแล้ว แล้วก็แม่แจ่มนี่ก็คอมพิวเตอร์เสียได้ 2 วัน ท่านอาจารย์อุดรแจ้งตะวาเนี่ย คอมพิวเตอร์เสียได้ 2 วัน เออ เนี่ย ญาติโยมตังหลาย บางอย่างเทคโนโลยีอุปกรณ์อิเล็กทรอนิกส์นี่ก็ ถ้ามันจะลุก็ลุไปเลยอะ ได้บอกล่วงหน้า อย่างเฮานี่ เฮาติดก๋านเนี่ย เฮาว่า เออ บ่ได้จัดรายก๋านเน่อ เฮาก็บอกล่วงหน้า อย่างวันนี้นี่รายก๋านตี้ FM 96 ตั้งแต่ 8 โมงจ๋นเถิง 6 โมงนี่เปิ้นงดเน่อ วันนี้ งดอะหยัง บ่ใจ้ปิดสถานีนะ บางท่านว่า โอ้ เปิ้นปิดก้า ปิดกับโควิดเนี่ย บ่เกี่ยวกั๋น แต่ว่าเปิ้นจะถ่ายทอด คณะสงฆ์จังหวัดเจียงใหม่ เปิ้นจะสวดมนต์ เจริญพุทธมนต์รัตนสูตร ตี้วัดดอยสัพพัญญูเน่อ ตั้งแต่ 8 โมงจ๋นเถิงเวลา ปู๊นเนาะ ฮอดพิธีแล้ว เพราะว่าช่วงเจ๊านี่ เปิ้นจะเจริญพระพุทธมนต์ก่อนเนาะ และช่วงบ่ายก็จะเป๋นก๋านมอบก๋าตั้งเจ้าอาวาส เจ้าอาวาสใหม่ เปิ้นจะไปมอบต๋าตั้งเจ้าอาวาสใหม่ตี้วัดดอยสัพพัญญู คณะสงฆ์จังหวัดเจียงใหม่ ตึงจังหวัดอะ เจ้าคณะอำเภอ รองอำเภอ ลวดประชุมนะ ก็หนทีเปิ้นจะประชุมตึงเจ้าอาวาสตี้หางดง ตี้มหาวิทยาลัยน็อต ห้องประชุมเปิ้นก็ติดต่อไว้แล้ว อะหยังเตรียมพร้อม เลี้ยงเพลเลี้ยงหยัง อะหยังเตรียมหมดแล้วก็ เปิ้นก็ยกเลิก ยกเลิกก๋านประชุมวันตี้ 31 มีนา แล้วก็เปิ้นก็ยกมาวันนี้ คือวันตี้ 19 19 นี่ก็จะเป๋นก๋านเจริญพระพุทธมนต์ รัตนสูตร ตี้วัดดอยสัพพัญญู ก็แจ้งญาติโยมเฉพาะตี้ 96 นี่ แต่ส่วนรายก๋านของอาตมาภาพก็ยังดำเนินรายก๋านเหมือนเดิม มะแลงก็ญาติโยมก็ฟังตี้ 104 เอา 104.50 ฝายหิน ตางแม่แจ่มก็ยังจัดรายก๋านเหมือนเดิม บ่เปลี่ยนแปลง เฉพาะตี้ 96 นี่บ่ได้บ่ออกนะ อันนี้ก็บอกญาติโยมไว้ สะเตื้อ เออ มาฟังยังไป พระมีไหนเหียหมด รายก๋านมีไหนเหียหมด ยังเป๋นอย่างอั้นอย่างอี้อะ ไอ้สำหรับคนตี้ตื่นมาตันมาเจ๊านี่ก็ เปิ้นฮู้ข่าวอย่างอี้ก็สบายใจ๋อะ เปิ้นฮู้ข่าวว่า เออ ตั้ง 8 โมงเถิง 6 โมงแลงวันนี้เปิ้นจะถ่ายทอดสด เออ สบายใจ๋ฮู้แล้ว แต่คนลูกขวายนี่ก่ะ คนลูกขวายบึดมาปุ๊บปั๊บบ่ฮู้เรื่องหยังอะ เปิ้นบ่ได้ฮู้ว่าเปิ้นแจ้งอะ เฮาลุกมาจะได้ฟังอยู่แล้ว เออ มีไหนอะ ก็จะเดือดร้อนฮ้อนใจ๋ถามหาเมาะเนี่ย เฮาบ่ฮู้อะ ก็เยียะใด เปิ้นบ่ฮู้เนาะ บ่ฮู้ก็จ๋ำเป๋นต้องจ๋ำยอมอะก่ะ บึ้น 8 โมงเถิง 6 โมงแลงเนาะ เอาละเนาะ ศรัทธาญาติโยมก็แจ้งผ่าน สิ่งสำคัญตี้สุดในจีวิตของเฮา คือก๋านทำจิตใจ๋หื้อผ่องใส ตาน ศีล ภาวนา ตานนี่ก็ยังเป๋นเรื่องก๋ายนะ ศีลก็เป๋นเรื่องก๋ายเนาะ แต่ว่าภาวนานี่เป๋นเรื่องของใจ๋ บางทีเฮาก็หื้อความสำคัญกับสิ่งภายนอก บ่ว่าจะเป๋นวัตถุก็ดี ความฮู้ต่างๆ ก็ดี ตี้เข้ามา ตี้เฮาผ่อออกไป บางทีเฮาก็ลืมในเรื่องของก๋านผ่อตี้ใจ๋ ก้านิยมในก๋านฝึกใจ๋ ก๋านพัฒนาใจ๋ ก็ยังมีน้อยอยู่ ในตางพระพุทธศาสนาเปิ้นว่าใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้า อี้เนี่ย เมื่อจิตใจ๋ดี เฮาก็จะมีความกึ๊ดกำอู้ก๋านกระทำดี แล้วเฮาก็จะทำหน้าตี้ได้ถูกต้อง ถูกต้องต่อครอบครัว ถูกต้องต่อสังคม ถ้าจิตใจ๋บ่ดี เถิงแม้ว่าเฮาจะมีความฮู้ดีนักเต้าใด ก็บ่สามารถทำหน้าตี้ได้สมบูรณ์ ฉะนั้น เฮาจะต้องนึกทำอย่างใด เถิงจะมีสุขภาพใจ๋ตี้ดี เมื่ออู้เถิงจีวิตของเฮาตี้ประกอบไปด้วยฮูปกับนาม หรือว่าก๋ายกับใจ๋ เฮาเอาใจ๋ใส่ในเรื่องภายนอกมานักปอสมควรแล้ว เรื่องความปลอดภัยตางก๋าย เรื่องสุขภาพตางก๋าย หรือว่าก๋านเกียมตั๋ว ย้ายถิ่นไปอยู่ตี้หั้นตี้นี่ ย้ายบ้านกา ย้ายตี้อยู่กา ย้ายตี้ทำงานกา เฮียนหนังสือกา เนี่ย เฮาก็ทุ่มเทเวลาส่วนใหญ่ไปกับเรื่องตางก๋าย ทีนี้ เฮาก็ลองมาผ่อเรื่องสุขภาพใจ๋ของเฮากั๋นพ่อง สุขภาพใจ๋ตี้ดีนี่ ก็ต้องเข้าใจ๋ว่าธรรมชาติของใจ๋ของเฮากู้คนเนี่ย เป๋นจิตตี้ผ่องใสอยู่แล้วโดยธรรมชาติ ถ้าเป๋นน้ำก็เป๋นน้ำตี้สะอาดเนาะ มนุษย์เฮากู้คนธรรมชาตินี่มีจิตผ่องใส แต่ใจ๋ของเฮาตี้เป๋นอยู่ตึงวันนี้ อาจสังเกตได้ว่าบางครั้งก็ขี้คร้าน โอ้ ขี้คร้าน บางครั้งก็น้อยใจ๋ อิจฉา ขี้กั๋ว ขี้โขด ขี้กังวล อันนี้เป๋นความฮู้สึกตางใจ๋ตี้บ่สะอาด อู้ง่ายๆ ก็คือเป๋นมลทินของใจ๋ เป๋นปฏิกูล เป๋นความสกปรกของใจ๋ ในด้านร่างก๋ายนี่ เฮารับประทานอาหาร เฮากิ๋นข้าวตึงวัน เฮาเข้าห้องน้ำตึงวัน เฮามีชีวิตอยู่ก็จ๋ำเป๋นจะต้องรับประทานอาหารกู้คน และสิ่งจ๋ำเป๋นก็คือเฮาจะต้องขับถ่าย เอาของเสียออก บ่ว่าหนักว่าเบา อุจจาระปัสสาวะ หน้าตี้ของเฮาคือตื่นมาเข้าห้องน้ำ เนาะ ขับถ่ายชำระร่างก๋าย แล้วก็ปิ๊กเข้ามาในสังคม อยู่กั๋นในครอบครัวในสังคม ด้านจิตใจ๋ จิตใจ๋ก็เหมือนเดียวกั๋น ศรัทธาญาติโยม เฮาตังหลายเป๋นปุถุชน หรือแม้แต่อริยบุคคลก็ต๋าม เนาะ ก็บางทีก็ยังมีกิเลส ยังมีความโลภ ความโขด ความหลง ความฮู้สึกต่างๆ เกิดขึ้นมา เมื่อเฮาประสบกับโลกธรรมในฝ่ายตี้เฮาบ่ปอใจ๋นะ ฝ่ายตี้เฮาบ่ปอใจ๋ก็ได้แก่ความเสื่อมลาภเสื่อมยศนะ ถูกนินทา มีความตุ๊กข์ ถ้าเฮาเข้าใจ๋ว่า เออ อันนี้เรื่องนี้เป๋นเรื่องธรรมดา เมื่อเฮาประสบเหตุก๋ารณ์ตี้เฮาบ่น่าปอใจ๋ เฮาบ่น่าปรารถนา ความฮู้สึกในเรื่องของก๋านน้อยใจ๋ เสียใจ๋ กั๋วกังวล โขด วิตกกังวล เกิดขึ้นเป๋นเรื่องธรรมดา อารมณ์ต่างๆ หมู่นี้ มีความเกลียด ความโขด ความน้อยใจ๋ ขี้อิจฉา ก็เหมือนสิ่งปฏิกูลตางใจ๋ ถ้าเป๋นตางก๋ายก็กิ๋นอาหารแล้วก็เข้าห้องน้ำขับถ่ายเนาะ สำหรับอารมณ์ตังใจ๋มื้อนี้ เฮาก็จ๋ำเป๋นจะต้องจัดก๋านหื้อตัน เฮาก็จะต้องมาเฮียนฮู้ธรรมะ ก๋ำหนดหื้อตัน ศรัทธาญาติโยม ก๋านเข้าห้องสุขา เข้าห้องน้ำ นะ คือร่างก๋ายเฮาก็ขับถ่าย ใจ๋เฮาก็ต้องทำหื้อสะอาดอะ หื้อสะอาดตึงวันตึงวันอะ นะ เฮาต้านตังหลาย เฮาชำระร่างก๋ายของเฮา หื้อร่างก๋ายเฮาสะอาด แต่ใจ๋เฮาลอ นะ บางทีสิ่งตี้เฮาผาถนาก็ ตี้ว่าโลกธรรมฝ่ายปอใจ๋ ฝ่ายบ่ปอใจ๋ อิฏฐารมณ์ อนิฏฐารมณ์ ฝ่ายตี้เฮาปอใจ๋ก็ลาภยศสรรเสริญสุข แต่ธรรมดาของโลกนี่เปิ้นกู้กั๋นเนาะ ก็ต้องมีเสื่อมลาภเสื่อมยศ มีถูกนินทา มีตุ๊กข์ เป๋นของกู้กั๋น เหมือนเหรียญนี่มีสองด้าน แม้แต่พุทธองค์ พระองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณแล้ว จ๋นกระทั่งพระองค์ปรินิพพานรวมระยะเวลา 45 ปี๋ จิตใจ๋ของพระองค์ก็สะอาดบริสุทธิ์ เต๋มเปี่ยมไปด้วยปัญญาธิคุณ มหากรุณาธิคุณ บริสุทธิคุณ พระองค์ก็ยังจะต้องปบกับโลกธรรมฝ่ายตี้บ่น่าปรารถนา ก็คือเสื่อมลาภเสื่อมยศ ถูกนินทาเป๋นตุ๊กข์ อันนี้เป๋นเพราะว่าโต้ษภัยในวัฏสงสาร ญาติโยมท่านผู้ฟัง ก๋านจะดำเนินชีวิตหื้อถูกต้อง มีความสุขได้อย่างแต๊จริง เฮาจ๋ำเป๋นจะต้องเข้าใจ๋ความจริงของชีวิตว่า คนเฮากู้คนตี้เกิดมาในโลกเนี้ย ย่อมมีตุ๊กข์เน่อ บ่ว่าจะเกิดมาในฐานะใด ในจาติตระกูลใด จะเป๋นเศรษฐียาจก บริวารมีอย่างใด มีอะหยังตี้คนเฮาปรารถนาค่อนข้างตี้จะสมบูรณ์ก็ต๋าม แต่ก็บ่มีใผตี้จะหนีป๊นความตุ๊กข์ได้ ต๋ามตี้ในตางพระพุทธศาสนาเปิ้นว่าจีวิตนี้เป๋นตุ๊กข์ ตุ๊กขสัจจะ ความแก่ ความเจ็บ ความต๋ายเป๋นตุ๊กข์ เมื่อเฮาต้องตกอยู่ในสภาพอย่างอี้ บางทีเฮาอยู่กับคนตี้เฮาบ่ชอบใจ๋ อยู่กับสิ่งตี้เฮาบ่เปิงใจ๋ เฮาก็เป๋นตุ๊กข์ ก๋านพลัดพรากจากของตี้ฮักก็เป๋นตุ๊กข์ อยากได้สิ่งไหนบ่ได้สิ่งนั้น อันนั้นก็เป๋นตุ๊กข์ เนาะ เนี่ย ญาติโยม ในตางพุทธศาสนาเปิ้นก็เลยมาลงสรุปว่า อุปาทานขันธ์ทั้งห้าเป๋นตั๋วทุกข์ อุปาทานขันธ์ทั้งห้า เฮาบ่ควรไปยึดมั่นถือมั่น อุปาทานขันธ์ทั้งห้า ได้แก่รูป เวทนา สัญญา สังขาร และวิญญาณ สรุปลงตี้รูปกับนามเนี่ย นะ ถ้าเฮาไปยึดมั่นเนี่ย เฮาจะเป๋นตุ๊กข์ นะ ถ้าเฮาบ่ยึดมั่นถือมั่น เฮาก็เป๋นสุข ระหว่างตุ๊กข์กับสุข เฮาจะเอาอะหยัง เฮาใค่ได้ความสุข แล้วเฮาไปยึดมั่นอะหยัง เฮาว่าเฮาใค่ได้ความสุข เฮาก็ยังยึดมั่นอยู่ เฮาก็ต้องยอมตุ๊กข์ต่อไป นะ เฮาสามารถจะป๊นตุ๊กข์ได้ หรืออย่างน้อยเฮาก็บรรเทาตุ๊กข์ได้โด ถ้าเฮามาปฏิบัติอะ แต่เฮาบ่ปฏิบัติอะ แล้วเฮามาจ๋มตุ๊กข์อะ แล้วเปิ้นจี๊ตางป๊นตุ๊กข์หื้อเฮาอะ เฮาบ่เอาอะ แล้วเฮามาบ่นอะ เออ แล้วจะบ่นทำไม เปิ้นจี๊ตางป๊นตุ๊กข์หื้อเฮาแล้ว เฮายังคงยึดมั่นถือมั่นอยู่ในโลกธรรมฝ่ายตี้เฮาปอใจ๋ เฮาจะต้องมีลาภ เฮาจะต้องมียศ เฮากึ๊ดว่าเฮาจะมีความสุขตลอดอะ เฮากึ๊ดว่าเฮาบ่มีความตุ๊กข์เลยอะ เฮากึ๊ดว่าคนจะสรรเสริญเฮาตลอด เมื่อใดเฮาโดนโลกธรรมฝ่ายตี้เฮาบ่ปอใจ๋เข้ามากระทบ เฮาก็ทุรนทุราย เพราะความอุปาทาน ยึดมั่นถือมั่นในตั๋วขันธ์ห้าเนี่ยว่าเป๋นของเฮา บ่ต้องเสื่อม บ่ต้องไปไหนอะ แต่ผลสุดท้ายก็ต้องเสื่อมอะ เฮาเกียมตั๋วแล้วกา ถ้าเฮายังบ่เกียมตั๋วเตื้อ เฮาก็จะต้องยอมตุ๊กข์ต่อไป